มาก็ลืมไปอะ วันนั้นอาตมาก็ลืม ลืมแต๊ๆ ละ เมาไหว้พระสวดมนต์ ก็เขาก็จิบ่ทบ ก็ว่าเขาจิบ่ทบอะหยัง เป๋นว่ากบกิ๋นเดือน วันนั้นลืมไป อ้าว ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาส สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา โดยเมตตาธรรม เมตตาปารมีธรรม หลวงป้อสุจิตตานุรักษ์ คืนนี้ฟังหลวงป้อเน่อ คืนนี้หลวงป้อเปิ้นจะมาสวดมนต์ ใผตี้จะเอาน้ำมนต์กับหลวงป้อก็เมื่อคืนบื้นเน่อ 2 ทุ่มเป๋นต้นไป แล้วก็สถานีวิทยุห้วยตองสักเรดิโอ ธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยหลวงพ่อวาปี วรมานิต ท่านอาจ๋ารย์ชวริต ชัยวังโส สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ และหลายสถานีตี้เปิ้นฮับสัญญาณจากสถานีวิทยุแม่ข่าย บ่ว่าจะเป๋นสถานีวิทยุห้วยตองสัก หรือสถานีวิทยุวัดฝายหิน แล้วก็ศรัทธาญาติโยมตี้เปิ้นฟังตางเฟซตางไลน์ ฟังตางโทรศัพท์ อนุโมทนาเน่อ มาปะกั๋นวันนี้ ก็ศรัทธาญาติโยม ตะกี้ก็ศรัทธาญาติโยมก็โทรมาหื้อก๋ำลังใจ๋อาตมา บอกว่า เออ ท่านอาจ๋ารย์ ขอเป๋นก๋ำลังใจ๋หื้อเสมอเน่อ บอกว่าท่านอาจ๋ารย์จะมาจัดในช่วงไหน ขอเป๋นก๋ำลังใจ๋หื้อท่านอาจ๋ารย์ อย่าท้ออย่าถอย ขอหื้อท่านอาจ๋ารย์สู้เข้าไป บ่ว่าจะเป๋นอุปสรรคอันใด อาตมาก็ขอบคุณศรัทธาญาติโยมเน่อ วันนี้สบายแล้วกา ศรัทธาญาติโยมก็โทรถามกั๋น วันนี้สบายแล้วกา บ่อย่างวันนั้นเนาะ วันนั้นมันบ่ฮู้ว่าเป๋นอะหยัง ศรัทธาญาติโยม วันนั้นมันมึนตึ๊ก นั่งจัดไปนั่งจัดมา โอ้ ผมเอายาป้อนละ จะฮิ จะฮิอย่างใดเนี่ย จะฮิหลับไปเป๋นกำอะ วันนั้นน่ะ นั่งจัดไปจัดมา โอ้ จะฮิไปคนตี้คนตางนะ วันนั้นก็เลย เออ วันนั้นมันอย่างก็บ่ฮู้นะ เออ บ่ทันไปสนใจ๋มันเนาะ ศรัทธาญาติโยม เอาสนใจ๋เฉพาะ เอาเฉพาะวันนี้ เรื่องมันผ่านไปละ จะหลับหน่อย วันนี้ก็อาตมาก็จะมาอู้มาจ๋าศรัทธาญาติโยม อ้าว เฮาผ่านวันวิสาขะไป แล้วแถมกำจะมีวันสำคัญแถมก่อ ท่านอาจ๋ารย์ก็ป้วนเน่อ 24 กรกฎาคม 24 กรกฎาคมก็คือเป๋นวันสำคัญแห่งพุทธศาสนาของเฮา นั่นก็คือวันเข้าพรรษา เนี่ย ปั้วปี๋นี้นี่มันเป๋นเดือน 10 สองเตื้อ หรือว่าเดือน 8 สองหน มันก็จ๊าไป จ๊าไปอยู่ อันนี้เฮาบ่อู้เถิงเตื้อ มันไก๋ไปอยู่ มันไก๋ไปอยู่ เออ ช่วงเดือน 9 เดือน 9 แหมมานี่ละ ตะกี้ก็มีญาติโยมเปิ้นก็โทรมาถาม ท่านอาจ๋ารย์ เฮาจะไหว้ปู่ย่า เดือน 9 เนี่ย มันดีก่อ จะไหว้วันพูก ก็วันพูกก็ดีนะกะ ศรัทธาญาติโยม วันพูกก็ดี มันจะเสียติ๊ดกับจ๋รย์ และถ้าเฮาเลื่อนไปวันพฤหัสได้ก็วันพฤหัสเป๋นวันพระวันศีล ถ้าญาติโยมจะไหว้เปิ้นธรรมดาก็ได้อยู่ แต่ถ้าจะเลี้ยงวันพระวันศีลเปิ้นบ่เลี้ยง ปู่ย่า เนาะ ถ้าจะไหว้เปิ้นนี่ไหว้ได้นะ แต่ถ้าจะเลี้ยงเปิ้นนะมันเป๋นวันพระวันศีล บ่ใจ้เปิ้นบ่กิ๋น เปิ้น ต๋ามอันนี้ แต่เปิ้นบอกว่า เปิ้นไปฟังเตสน์ เปิ้นไปฟังพระอินทร์ เปิ้นไปฟังพระอินทร์เล่านิทาน เปิ้นบ่ได้ลงมา อันนี้ ต๋ามเปิ้นว่าอย่างอั้นนะ เพราะว่าเปิ้น 14 7 ค่ำนี่เปิ้นต้องไปละ เปิ้นไปฟังพระอินทร์เล่านิทาน ไปฟังพระอินทร์เล่านิทานพ่อง เปิ้นไปฟังธรรมจากพระศรีอริยเมตไตรพ่อง เออ น่ะ เจเจว่าขอนิมนต์ต้านอาจ๋ารย์วิสุวัฒน์เน่อ ว่า ภาพมันค้าง เอเหรอ เจเจว่า เออ เจเจว่าขอนิมนต์ต้านอาจ๋ารย์แป๋งหื้อกำเน่อ นี่เหรอ เออ ยูทูบมันค้าง อีกอะ ยูทูบค้างเน่อ ต้านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ อันนี้ก็ศรัทธาญาติโยม แล้วต่อไปแถม 8 ค่ำหน้านี้ มันก็ยังเป๋นวันสำคัญของพุทธศาสนาแหมกำนึ่ง ซึ่งบ้านเฮานี่บ่ค่อยฮู้จักกั๋น วันหัตถมีบูชา หัตถมีบูชาก็คือวันถวายพระเพลิง ถวายพระเพลิงศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นวันคล้ายอี้เนาะ เป๋นวันคล้ายวันประชุมเพลิง วันคล้ายวันถวายพระเพลิงขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้เปิ้นก็ถือว่าเป๋นวันสำคัญเหมือนกั๋น หัตถมีบูชาเนาะ แล้วต่อไปแหมไปหน้ามันก็จะเป๋นอาสาฬหปู๋จา ก็วันตี้ 24 กรกฎาคมปู้นเน่อ 25 วันเข้าพรรษา โดยเฉพาะอย่างยิ่งปี๋นี้เดือนกรกฎานี่ โห วันหยุดนัก 26 ชดเชยอาสาฬหปู๋จา 27 ชดเชยเข้าพรรษา ดู ศรัทธาญาติโยม เถิง 28 29 ปู้นกั๋นนะ เนาะ บ่าเดี่ยวนี้หยุดยาว วันหยุด แต่ละวันนี้มีก้าวันหยุด ก็บ่เป๋นหยัง เอามาอู้หื้อกั๋นฟังบ่ดายเนาะ ศรัทธาญาติโยม มาปะกั๋นวันนี้ เฮาเบาๆ สมองกั๋นหน่อยบ่ มาปะกั๋นวันนี้ เฮาเบาๆ สมองกั๋นหน่อยบ่ โควิด 19 ก็ยัง สถานการณ์โควิด 19 ก็ยังน่าเป๋นห่วงอยู่ ศรัทธาญาติโยม เออ แต่ตางบ้านเฮานี่ก็ถือว่าคลี่คลายไปพ่อง แต่ก็ยังบ่หื้อประมาท เปิ้นก็ยังบ่หื้อประมาทเตื้อ เถิงแม้ว่ามันจะคลี่คลายไป คนเฮานี่ถ้าว่าบ่ประมาทเหียอย่าง โรคภัยไข้เจ็บมันก็บ่มา แต่ถ้าเฮาประมาทวันใด มันก็มาเน่อ อย่างตี้เฮาฮู้ๆ หันๆ กั๋น เอ ตี้โรคอื่นมันยังหายโวย ต้านอาจ๋ารย์ โรคนี้มันยังบ่ไปง่ายๆ ตราบใดตี้คนเฮายังประมาทลาสา มันก็บ่ไปอะ เออ อยู่ไปอยู่มาลาสาลาเซอ ลาเซอไป คนเมืองเฮาว่าลาเซอ หรือว่าลาสา ถ้าเฮาลาสากำเดียวเต้าอั้นนะ กำเดียวมาแถมละ มันก็เหมือนกับโรคอะหยัง โรคหูดับเนี่ย โรคหูดับ โรคโคคัตสุอิตเนี่ย ตี้เฮาฮู้ข่าวกั๋นมา สะพ่องลาสาไป เออ มันมีละ เอ มันมีละ เอา จะจ้ำลาบหมูเหมาะๆ จะจ้ำลาบหมูเหมาะๆ จะลู่เหมาะๆ ลู่เมาะแมะนะ ลู่สะดอเนี่ย ศรัทธาญาติโยม ลาบสะดอ ลู่สะดอ ก่ำลังจะเอามากิ๋นอยู่ เออ คนนั้นเป๋นแหมละ โรคหูดับแหมละ เออ มาแถมละเอียะ ถ้าเฮาประมาทเมื่อใดมันก็มาเมื่ออั้น อย่างโรคซาร์ โรคอะหยังตี้มันเป๋นมาเมื่อแล้วนี่ ไข้หวัด 2009 เอียะ มันก็ได้มา ก็มันได้มาละลอกนึ่งเนี่ย มันตึงเหนื่อยหน่อย แต่ว่าฮู้เต้าตี้ว่ามันเป๋นโรคเป๋นภัยมาเนี่ย อาตมาว่าโควิดเนี่ย ฮู้สึกว่าจะหนักเหลือโรคอื่น โรคอื่นมันมาเหมือนกั๋น มันก็อยู่ได้บ่เมิน มันก็หาย แต่โควิดนี่หยังมันบ่หาย ก็มันจะไปหายได้จาใด ศรัทธาญาติโยม ถ้าตราบใดตี้คนลักลอบเข้ามา คนเป๋นแล้วเอามาเอียะ คนเป๋น คนตี้เปิ้นเป๋นอยู่แล้ว แล้วทีนี้เปิ้นลักลอบเข้ามา ก็เอามาติด เป๋นแถม เออ เอามาติดเป๋นแถม มันก็เลยเป๋นปัญหา บ่ฮู้จะแก้จาใด บ้านเฮาก็บอกว่ากาดอย่าตก กาดอย่าตก ไปไหนใส่แมสก์แหเน่อ ใส่หน้ากากแหเน่อ ใส่ มีเจลล้างมือ มีแอลกอฮอล์ แอลกอฮอล์โอสถ แอลกอฮอล์ล้างมือ เนี่ย บางพ่องก็บ่าเยียะละเอียะ เออ บางพ่องก็ต๋ายก็เพราะมันต๋ายไปลอ เออ ต๋ายก็หื้อมันต๋ายลอ บ่ใส่หยังสักอย่างอะ หื้อมันต๋ายไปเลย ก็คือมันป๊นตั๋วเก่าไปเหีย ป๊นตั๋วเก่าก็ มันบ่ใจ้เฉพาะตั๋วเก่าหำละ แล้วเปิ้นตี้เปิ้นอยู่นะ เปิ้นก็พานติดไปตวย เนี่ย พ่อง เออ ไม่ต๋าย ปอมันต๋าย ตึงบ่สำคัญหยังอะ ตั๋วเก่าอะ ต๋ายเลย มันบ่ใจ้เฮาอะ มันเอาเปิ้นไปแปดแถมอะ เอาไปแปดไปเปื้อนเปิ้นแถม เปิ้นเป๋นตวยแถมนะ ศรัทธาญาติโยม มันก็เลยเหนื่อย แล้วมันก็เลยบ่หาย ถ้าว่า เออ เปิ้นขอความฮ่วมมือเน่อ ฮ่วมเปิ้นเหีย เปิ้นหื้อใส่แมสก์ก็ใส่เหีย เปิ้นหื้อพกเจลก็พกไปเหีย เออ หื้อมันตันสมัยเนี่ย อาตมามาจัดรายก๋านเนี่ย ศรัทธาญาติโยม บ่ใจ้ว่าอั้นว่าอี้ อาตมาจัดบ่ม่วนน่ะ เออ ต้องใส่แมสก์จัดรายก๋านไปชั่วโมง 2 ชั่วโมง นี่หอยหูเอาเจลหื้อล้างมือโดยเนาะ อาตมาก็บ่ใจ้ว่าม่วน อู้โออา โออา ตึงวันได้จะเป๋นกี่เดือนละ ตั้งแต่เปิ้นมีมาตรก๋าน ตั้งแต่ 13 เมษาเป๋นต้นมาดู ตี้อาตมาต้องมาดำเนินรายก๋าน แล้วก็ใส่แมสก์ ถามว่า ต้านเกยละลูก จะเกยนี่หยัง มันก็บ่ม่วนน่ะ มันบ่โล่ง แต่มันจ๋ำเป๋น เพราะเปิ้นขอความฮ่วมมือ เฮาก็ต้องทำต๋ามนั้น มันบ่ม่วน ต้านต๋ายมันก็จ๋ำเป๋นตี้จะต้องใส่ไปอะ เออ ปิ๊กมาเจเจก็ ขาเข้ามาเจเจก็เอาเจลล้างมือหื้อ ล้างมือเหียเน่อ เนี่ย อันล้างมือนี่เฮาบ่มีปัญหา แต่เฮาใส่หน้ากากใส่แมสก์เนี่ยมันจ๋ำเป๋น ครูบาอาจ๋ารย์ก็จ๋ำเป๋น เออ บ่ใส่ก็บ่ได้ มันถือว่าบ่ฮ่วมมือเปิ้น เปิ้นดูตางเฟซบุ๊กโดย แล้วเปิ้นก็ผ่อโดยอะ เปิ้นก็ผ่อ คนตึงหมู่เปิ้นผ่อเฮาคนเดียว มันทำหื้อบ่ม่วน เออ คือมันยี้เข้าใส่กั๋นน่ะ ยี้อะ มันยังเปิ้นน่ะ เนี่ย เออ เฮาใส่ก็ เออ เปิ้นก็ใส่แล้วลอ แหม มันจะไปอี้ ถ้าคนใดบ่ใส่ก็เป๋นเป้าสายต๋าของ เป๋นเป้าสายต๋าไปทันที เป๋นเป้าสายต๋าทันที เปิ้นจะมองละ เออ ก็มันยังบ่เยียะหยังเปิ้นเนี่ย เนี่ย เฮาก็เลยว่าต้องทำต๋าม ถ้าสะพ่อง โอ้ ต๋ายจะไม่หยัง ก็มันบ่ใจ้ต๋ายเพราะตั๋วคนเดียวนะกะเนาะ เออ เอาเปิ้นเดือดร้อนตวยอะเนาะ อันนี้ก็อู้ศรัทธาญาติโยมเนาะ อู้เล่นกั๋นไป อู้หยังกั๋นไปบ่ได้ เอา วันนี้เฮามาเบาสมองกั๋นพ่อง เฮาเจอเครียดๆ มานักละ เฮามาฟัง วันนี้อาตมาจะเอาละครสั้นมาเล่น อาตมาจะเอาละครมาเล่น หื้อแก้ง่อมแก้เหงากั๋นไป เป๋นละครประกอบเพลงเนาะ ศรัทธาญาติโยม เดี๋ยวขออนุญาตยืมจื้อเจเจมา ยืมจื้อเจเจหั้นละ เจเจว่า เอาหั้นละ มันตึงบ่ป๊นเอ้ยล่ะ เจเจว่านะ โอ้ ก็ยืมกำเดียวบ่ได้หรอ เจ้า เจ้ามันอนุญาตหรือยัง ก็ถามก่อนว่าขออนุญาตก่อนเน่อ อี้หยัง ว่าขอยืมกำเดียว ก็เดี๋ยวก็คืนหื้อละ ได้เลยครับ เออ อี้กะ ศรัทธาญาติโยมสาธุชนตังหลาย ได้เลยครับผม ครับ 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 อ่ะ เฮามาฟังละครประกอบเพลง เหียดีกว่า เฮาอยู่ไปก็เครียดแต๊ อู้เรื่องนั้นเรื่องนี้ เรื่องโควิดไปก็เครียด อู้เรื่องอันใดไปก็มันก็บ่ม่วน อ่ะ บ่ต้องไปอู้หยังนักละ บ่อู้หยังนักละ เฮาฟังละครกั๋นดีกว่า ถ้ามันอู้นักเสียเวลา วันนี้อาตมาภาพจะเอาละครเรื่องประกอบเพลง สัญญา 5 บาท มันเป๋นจาใดสัญญา 5 บาท ต้านอาจ๋ารย์ เออ ฟังไปก่อน ฟังวิพากษ์วิจารณ์อาตมาเต๊อะ บ่ต้องบอก อัน ญาติโยมบ่ต้องไปเป๋นอาจ๋ารย์บี้เต๊อะ ฟังก่อน ว่าอาตมาจะได้สัญญา 5 บาท ว่าเล่นศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา เออ ก่อนตี้จะเล่นละครนี่ก็ฝากความกึ๊ดเติง ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำ ตวยเน่อ บ้านจ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้น บ่สบาย ว่าเล่นศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา เออ ก่อนตี้จะเล่นละครนี่ก็ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำ ตวยเน่อ บ้านจ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้น บ่สบาย ว่าเล่นศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา เออ ก่อนตี้จะเล่นละครนี่ก็ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำ ตวยเน่อ บ้านจ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้น บ่สบาย ว่าเล่นศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา เออ ก่อนตี้จะเล่นละครนี่ก็ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำ ตวยเน่อ บ้านจ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้น บ่สบาย ว่าเล่นศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา เออ ก่อนตี้จะเล่นละครนี่ก็ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำ ตวยเน่อ บ้านจ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้น ว่าเล่นศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา ก่อนตี้จะเล่นละครนี่ก็ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำตวยเน่อ บ้านจ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยม ว่าเล่นศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงา ก่อนตี้จะเล่นละครนี่ก็ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำตวยเน่อ บ้านจ้าง โยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้ ฝากความกึ๊ดเติงไปหาแม่บุญปอน อุบคำตวยเน่อ บ้านจ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้นบ่สบาย เพราะว่า ฉันมีแฟนใหม่แล้ว ชื่อพี่เจเจ เขารูปหล่อมาก เขาดีกว่าพี่ เลิกกันแค่นี้นะคะ จ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้นบ่สบาย เพราะว่า ฉันมีแฟนใหม่แล้ว ชื่อพี่เจเจ เขารูปหล่อมาก เขาดีกว่าพี่ เลิกกันแค่นี้นะคะ จ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้นบ่สบาย เพราะว่า ฉันมีแฟนใหม่แล้ว ชื่อพี่เจเจ เขารูปหล่อมาก เขาดีกว่าพี่ เลิกกันแค่นี้นะคะ จ้างกระดาษ เป๋นโยมแม่อุปถัมภ์อุปถาก เป๋นโยมแม่ของอาตมาเนี่ย แต่เปิ้นบ่สบาย เพราะว่า เขารูปหล่อมาก เขาดีกว่าพี่ เลิกกันแค่นี้นะคะ เอาเนี่ยมาเล่นไป หื้อมันแก้เครียดแก้เหงาไป ศรัทธาญาติโยม บ่หื้อศรัทธาญาติโยมได้ง่อมได้เหงากั๋นไป ทำหื้อมันเบาสมองกั๋นไป ทุกวันนี้เฮาเครียดกั๋นไปนัก ศรัทธาญาติโยม บึดก็เครียดเรื่องโควิด บึดก็เครียดบ่ได้ไปไหน บึดก็เครียดอันนั้นอันนี้ บ่ต้องเครียดกั๋นเนาะ ศรัทธาญาติโยมเนาะ ทำใจ๋สบายสบาย สบายใจ๋สบายมือ ทำใจ๋สบายใจ๋สบายมือกั๋นดีกว่า วันนี้เฮาก็คงจะบ่ได้เปิดสาย ศรัทธาญาติโยม บ่ว่านะ ถ้ารอบตี้สอง ถ้าดีก็จะเปิดสาย ดีมาแล้วเนาะ ขอบคุณ อี้กะ อี้กะ ศรัทธาญาติโยมสาธุชนตังหลาย บ่าเดี่ยวนี้เฮาก็ได้ก่ำลังฮับฟังรายก๋านสารธรรมยามแลง อาจจะวิดๆ ขาดๆ วันนี้อาจจะไม่ค่อยเป็นท่าสักเท่าไหร่เนาะ อินเทอร์เน็ตล่มวันนี้ มาล่มต๋าใดก็บ่ล่ม มาล่มวันนี้ ขนาดว่ายัง อินเทอร์เน็ตบ่มีหัวจิตหัวใจ๋นะ ศรัทธาญาติโยมก็ยังล่ม เนี่ยเปิ้นว่าเกิดขึ้น ตั้งอยู่ ก็ดับไป บ่มีอันใดตี้จะแน่นอน ความแน่นอนคือความไม่แน่นอนนะ เปิ้นว่า ศรัทธาญาติโยม สำหรับละครนี้ มันอาตมาถือว่าฟาวล์ วันศุกร์หน้าอาตมาก็เอามาเล่น ศุกร์หน้าอาตมาก็มาใซ้เน่อละครนะ วันนี้อาตมาภาพก็จะได้เอานิทานเน่อ เอานิทาน ก็จริงกับนิทานเรื่องนี้อาตมาก็เล่าไปหลายเตื้อแล้วนะ แต่อาตมาก็กึ๊ดว่าบางท่านก็ยังบ่ได้ฟังเตื้อ บางสถานีเปิ้นก็ยังบ่เกยฟัง แต่เรื่องละครนี่เดี๋ยวอาตมาจะเอามาเล่นวันศุกร์หน้า อาตมาสัญญากับศรัทธาญาติโยมว่า ศุกร์หน้าอาตมาจะเอาละครเรื่องนี้มาเล่น แต่ว่าวันนี้มัน อาตมาถือว่าฟาวล์ จับฟาวล์ ขอโทษท่านอาจารย์วิศวัตร วรกิจโจเน่อ วันนี้เฟซบุ๊กก็ล่ม วันนี้อันใดก็ล่มหมด เอ้ย วันนี้น้อยใจ๋อก น้อยใจ๋อก ขอโต้ษเน่อ ขอโต้ษต้านอาจ๋ารย์วิศวัตรตวย แล้วก็ศรัทธาญาติโยมตี้ฟังมัน ทุกสถานีเน่อ วันนี้มันกระท่อนกระแท่นเนาะ วันนี้มันเกิดอะไรไม่รู้ เออ เจเจว่าอู้ไปเต๊อะ ก็อู้ไปนะกะ อาตมาก็ได้กะอู้อะโหล อาตมาตึงบ่ใจ้จ้างแป๋ง เออ เนี่ย ถ้าบ่มีคนคุม มันก็อิด อาตมานี่มีหน้าตี้อย่างเดียวอะนะ มีหน้าตี้อู้อย่างเดียว เพราะว่าอาตมาก็มีหน้าตี้อู้อย่างเดียว เพราะว่าบางอย่าง เนี่ย อาตมาเถิงว่าบอกว่าถ้าบ่มีคนคุมเนี่ย อาตมาบ่มาจัด บางที เอ้ย ยังบ่มาจัดอะ บางทีเขาบอกว่าเจ้าหน้าตี้เปิ้นบ่อยู่ เออ มันจั่งมีปัญหา ไอ้เฮานี่เฮาบ่ใจ้ฮู้เรื่องหรอก เฮาก็นั่ง นั่งอู้นะ แต่เฮาบ่ฮู้ เออ มันดับไป ของอี้มัน เปิ้นฮ้องว่าหยังก่อ คนโบราณเปิ้นว่านอกเนื้อในหนัง เออ เฮาบ่ใจ้จ้างกู้อย่างหรอก อันเปิ้นจะมีในสถานีวิทยุ เปิ้นจะมีดีเจประจ๋ำตั๋ว หรือว่าเปิ้นจะมีคอนโทรล สมัยแต่ก่อนเฮาว่าคอนโทรล หรือว่าผู้ควบคุมเสียง ในก๋านจัดรายก๋านนี้ จัดรายก๋านนี้นะ เอ้ย เพลงมีก็หา เยียะ คอนโทรลน่าจะเป๋นคนค้นแผ่น กำบ่มีก็กะงอก ลุกลิกหัวบ่มี กันมีก็ยกนิ้วหื้อมี บ่ใจ้ได้อู้นะ คอนโทรลบ่ใจ้ได้อู้ตวย คอนโทรลจะบ่มีสิทธิ์ได้อู้ แต่ต๋ามแต่ก่อน ตี้สถานีวิทยุใหญ่ๆ คอนโทรลเนี่ยบ่ได้อู้เลยอะ แต่สถานีวิทยุชุมชนของเฮานี่ อย่างว่าเจเจเนาะ อาตมาก็ดึงเข้ามาฮ่วมรายก๋าน ก็คือหื้อมันสร้างสีสันกั๋นขึ้นมาแถมหน่อย หื้อมันสร้างสีสันขึ้นมาแถมหน่อย เยียะ แต่ความจริงอย่างถ้าว่าสถานีวิทยุใหญ่ๆ นี่คอนโทรล หรือว่าคนคุมเสียงนี่บ่ได้อู้ แค่แป๋งมือยกมือขึ้นก็เอาละ ยกมือขึ้น เออ เพลงบ่มีก็บ๊ายบาย ถ้าเพลงมีก็ยกนิ้วหื้อ มี มี กะเดี๋ยวคนตี้จัดนี่ได้หน้ากะ คนตี้จัด อ๋อ เพลงมีครับ มีครับ เดี๋ยวผมเปิดหื้อ เขาจิบ่ใจ้ตั๋วเก่าเปิด ผู้ควบคุมเสียงปู้นเปิด กะเพลงมี อ๋อ เสียใจ๋ตวยนะครับ บ่มี เพราะว่า เฮาก็มีก๋านยกมือใส่กั๋น อย่างสถานีใหญ่ๆ นะ ฮะ อะหยัง เออ อันนี้เณรบ่ใค่บอกนะ เพราะว่ามันอันตรายนะเจเจ เออ ถ้าช่วงเปิดสายก่อนเนาะ ช่วงเปิดสายก่อนเนาะ เออ ก็เดี๋ยวเปิ้นจะด่าหัว นะ ศรัทธาญาติโยม อันนี้เฮาอู้กั๋นว่า เออ สถานีต่างๆ สมัยก่อนกับบ่าเดี่ยวมันก็ไก๋กั๋น สมัยแต่ก่อนมันบ่มีหน้าไมค์ มีแต่จดหมาย โอ้ ถ้าจดหมายใผออกอี้เนาะ จดหมายฉบับนี้มาจากจุดๆๆ เอี้ย เต้าฟังกั๋นละ หือ ออกแล้วบ่ ออกแล้วบ่ จดหมายออกละ ขอเพลงนั้นเพลงนี้ อันนี้เอาต๋ามตี้รายก๋านเพลง รายก๋านธรรมะเหมือนกั๋น รายก๋านธรรมะอย่างของหลวงปู่สุรพลเนี่ย บ่าเดี่ยวอุ๊ยหนาน อุ๊ยหนานสุรพลกิตติกา วัด แต่ก่อนนี่เปิ้นอยู่บ้านโป่งหางดง บ่าเดี่ยวนี้เปิ้นอยู่ตางเนี่ยนี่ ตางแม่วางนี่เหมือนกั๋นนะ อุ๊ยหนานนะ เปิ้นอยู่ตางแม่วางเนี่ย อาตมาภาพนี่ก็ แต่ก่อนก็ฟังนะ ฟังสมัยเปิ้นเป๋นหลวงปู่ สมัยเปิ้นเป๋นตุ๊เจ้า อาตมาเป๋นละอ่อนน้อยๆ นี่ฟัง ชอบฟังเนี่ย หลวงปู่สุรพลเนี่ย อุ๊ยหนานสุรพลกิตติกาเนี่ย ถ้าว่าเวลานี้มีจดหมายเนาะ มีจดหมาย ขอฟังธรรมเรื่องนั้นเรื่องนี้ เปิ้นก็มีจดหมาย แล้วก็ ถ้าเป๋น วปท 2 ก็จะเป๋นตี้เปิ้นตอบถามปัญหา ถามปัญหาตุ๊ลุงทอง ถามปัญหาตุ๊ลุงทองก็ดี ต้านมหาเกษม วัดท่าสะต๋อย ต้านมหาอินทร์แก้ว วัดสันป่าคอย อย่างนี้เปิ้นก็ไปจดหมาย จดหมายถาม เพราะว่าแต่ก่อนนี้มันจะเป๋นก๋านบันทึกเทปมากกว่า มากกว่าตี้จะจัดสด จัดสดนี่มันก็บ่ค่อยมี พระคุณเจ้าจะไปจัดสดมันบ่ค่อยมี ถ้าเถิงมีก็เปิ้นก็หื้อเวลาแค่เกิ่งชั่วโมง เกิ่งชั่วโมง บ่เต๋มชั่วโมงอะ เกิ่งชั่วโมง เพราะว่าเปิ้นถวายเวลาหื้อเต้าอั้น บ่าเดี่ยวนี้สบาย ศรัทธาญาติโยม กำ 1 ชั่วโมง 2 ชั่วโมง กำชั่วโมง 2 ชั่วโมง โอ้ บ่าเดี่ยวธรรมะไปเถิงบ้านเถิงจอง รายก๋านธรรมะไปเถิงบ้านเถิงจอง ไปเถิงตี้หลับตี้นอน อย่างแต่เจ๊าเนาะ หลวงลุงชัยวัฒน์เปิ้นอู้แต่เจ๊าว่าเสียงเปิ้นไปแผวไหนแผวเบาวะ อยู่ในตี้นอนกา ไปอยู่สวนบ่าลำไยกา บ่าเดี่ยวเก็บบ่าม่วงกั๋นกา เสียงอาตมาก็ไปเถิงญาติโยมแล้วนะ ญาติโยมเก็บบ่าม่วงอยู่ เก็บบ่าม่วงก็ได้ยินเสียงอาตมาอู้สวนบ่าม่วงปู้น เออ มีสวนบ่าม่วงปู้น ยะ ปี๋นี้มันบ่ใจ้บ่าม่วงนะ ต้านอาจ๋ารย์ หยัง มันเป๋นบ่าม่วน นี่หยัง มันเป๋นบ่าม่วน มันถูก ก็เยียะใหญ่มันอ่ะ ถูก ถูกมันก็จ๋ำเป๋นต้องขาย บ่ถูกมันก็จ๋ำเป๋นต้องขาย ของมันรอบ่ได้ เออ ศรัทธาญาติโยม ถูกก็ต้องขายต๋ามถูกนั่นนะ เพราะว่าเฮาฮู้อยู่สถานก๋ารณ์บ่าเดี่ยว สถานก๋ารณ์อะหยัง สถานก๋ารณ์โควิด สถานก๋ารณ์อะหยังต่างๆ เฮาก็ฮู้กั๋นอยู่ ในเมื่อเปิ้นหื้อราคา เปิ้นยังหื้อราคาอยู่ ก็ขายไปเต๊อะ เต้าใดก็ขาย ดีเหลือมันจะเน่า กิ๋นก็กิ๋นบ่แป๊อะ ศรัทธาญาติโยมว่า กิ๋นก็กิ๋นบ่แป๊ เอาไว้ก็มันจะเน่า ก็ต้องขาย เต้าใดก็ต้องขายไป อดขายไป เนี่ย ศรัทธาญาติโยมเฮา ถ้าเฮาบ่กึ๊ดอะหยังนักนะ ถ้าเฮาบ่กึ๊ดหยังนัก เออ ได้เต้าใดก็ขายไป เออ สะพ่องว่าไปตั้งจื้อเปิ้น เมีย ยามตี้บ่าม่วงแปงนี่ โธ่ ใส่จื้อเปิ้นงาม บ่าม่วง มหาชนก โอ้ มันแปง ถ้าว่าเปิ้นถูกมาเอาล่ะ จากจื้อเปิ้นไปเปลี่ยนจื้อเปิ้นเหีย จื้อเปิ้นบ่าม่วงมหาชนก ไปใส่เปิ้นเหงาก็งก เออ บ่าม่วน บ่าม่วน บ่าม่วนเหงาก็งก เออ ไปใส่จื้อเปิ้นเหีย บ่งามบ่ดี เอาจื้อเปิ้นไปเสีย ยามตี้เปิ้นแปงนี่ ปะโถ จื้อเปิ้นงามบ่งามนี่ เทิดทูนเหนือหัวเหนือเกล้า คนเฮามันจะเป๋นอย่างเอี้ยนะ คนเฮานี่มันจะเป๋นอย่างเอี้ย เออ ถ้ายามใดตี้เปิ้นแปงมานี่ โธ่ ม่วนอกม่วนใจ๋เปิ้นแปง ยามใดเปิ้นถูกมาเนี่ย ก็มันอย่างว่านะกะเนาะ ราคาอยู่ตี้เปิ้นนะ ศรัทธาญาติโยมเนาะ เปิ้นถือว่าราคาอยู่ตี้เปิ้น เปิ้นหื้อขึ้นก็ต้องขึ้น เปิ้นหื้อลงก็จ๋ำเป๋นลง ก็ดีกว่ามันบ่ได้ขาย ศรัทธาญาติโยม ถ้าเฮากึ๊ดต๋ามน้ำต๋ามธรรมเนี่ย เฮาก็กึ๊ดว่า เออ เต้าใดก็จ้างมันเต๊อะ ดีเหลือมันบ่ได้ก่อน ดีเหลือมันบ่ได้ก่อน อ่ะ เนี่ยอาตมาก็เอามาอู้เล่นอู้หนัวกั๋นไป เปื้อหื้อศรัทธาญาติโยมได้คลายเครียดกั๋นไป ญาติโยมก็นั่งต๋ามสวนบ่าม่วงนั่น เอาอะหยังอะ นั่งฟัง นั่งฟังไปตวย ใซ้ใบบ่าม่วงไปตวย เอาใส่กะโละ กะเดียวก็เอาไปส่งต๋ามโรงต๋ามหยังต่างๆ อ่ะ เป๋นก๋ำลังใจ๋ศรัทธาญาติโยมกู้กู้กู้คนเน่อ บ่ถ้าไปกึ๊ดอะหยังนัก ดีเหลือมันบ่ได้ขาย ขายไปเต๊อะศรัทธาญาติโยม ขายไปญาติโยมก็ได้ก๋ำไรอยู่พ่องอยู่ลู่ เอา ขายจากเงินหมื่นก๋ายเป๋นเงินปันก็ยังดีอยู่ ปันก็ขายไปเต๊อะ ร้อยก็ขายไปเต๊อะ ศรัทธาญาติโยม เพราะว่าสถานก๋ารณ์บ่าเดี่ยวนี้เฮาฮู้กั๋นนั้นนะ เปิ้นบ่หื้อไปไหน กิ๋นหยังก็กิ๋นต๋ามมีต๋ามเกิด เอ๊ะแหะ หรอ ศรัทธาญาติโยมว่ากิ๋นต๋ามมีต๋ามเกิด โอ้ เอ็นดูศรัทธาญาติโยมนะ โดยเฉพาะอย่างยิ่งโควิดมาระลอกสามนี่เหนื่อย ระลอกหนึ่ง ระลอกสองยังบ่ปอมีปัญหานะ ระลอกสามนี่บ้า เออ ล่าต๋ามล่าอย่างอาตมาว่านั้นนะ อันนี้อู้ อันนี้เปิ้นอู้หื้อฟังนะ ศรัทธาญาติโยมจะไปเข้าใจ๋ว่าเป๋นกำอู้ของอาตมานะ อันนี้อาตมาได้ฮับจากเปิ้นมาแหมกำนะ เออ อันนี้เปิ้นว่าบางวัดบางวาเนี่ย โอ้ ขาดกับข้าวกับป๋า เพราะว่าญาติโยมเปิ้นบ่มีใผอุปถัมภ์อุปถาก ไปกุมบาตรเปิ้นก็บ่ใส่ ไปกุมบาตรเปิ้นก็บ่ใส่ จะไปสาข้าว เปิ้นก็บ่ไปสา เพราะว่ากั๋ว จ๋นบ่มีใผไปทำบุญ อันนี้บางวัดนะ อันนี้อาตมาฟังเปิ้นมาแหมกำนะ แล้วเอามาอู้หื้อศรัทธาญาติโยมฟัง เออ จะไปเข้าใจ๋ว่าอาตมาเอามาอู้ อันนี้อาตมาเอากลั่นกรองจากเปิ้นมา คัดกรองจากเปิ้นมาแหมกำนึ่ง เปิ้นว่า โอ้ เอ็นดู เอ็นดูวัด เอ็นดูวา ตี้เปิ้นบ่มีใผอุปถัมภ์อุปถาก อาตมาก็ เออ เอ็นดู มันจ้างเยียะใด อันนี้แหละก้า เปิ้นบอกว่า วัดโสมก็โยมจน วัดโสมก็โยมจน มันก็มาได้บ่าเดี่ยวเนี่ยเน่อ ศรัทธาญาติโยม จะไหนก็จ้วยกั๋นอุปถัมภ์อุปถาก ญาติโยมมีเต้าใดก็จ้วยอุปถัมภ์อุปถากวัดไป วัดใก้บ้านของโยมนั่นเน่อ วัดใดใก้บ้านของญาติของโยมนั่นนะ ก็จ้วยกั๋น จะไปหื้อวัดได้หมอง ถ้าว่าปากหมองต๊องแห้งไปก็ เออ ตุ๊เจ้าพระเณรก็อยู่บ่ได้ เมื่อตุ๊เจ้าพระเณรอยู่บ่ได้แล้วเนี่ย ญาติโยมก็บ่มีตี้เปิ้งละ บ่มีตี้เปิ้ง เมื่อบ่มีตี้เปิ้งตังใจ๋ เอาแหมละ ไปเซาะหาตุ๊เจ้า บ่าเดี่ยวตุ๊เจ้าเขียมแน่ เออ ของบ่เขียมหายาก ข้าวบ่ตากก็ต๋ำเหนียว จะได้ก็จะไปละไปลืมเน่อ ไปอุปถัมภ์อุปถากวัดตี้ใก้ๆ บ้านของโยมพ่อง อันนี้อาตมาเอามาอู้บ่ได้เน่อ ศรัทธาญาติโยม อาตมาเอามาอู้หื้อฟังบ่ได้ เดี๋ยวจะไปเครียดว่า เออ บ่ใจ้เรื่องของตั๋วเก่าเอามาว่า เนี่ย มันบ่ใจ้อั้น เออ ก็เอ็นดูกั๋นนะกั๋นเนาะ ในเมื่อมันปากหมองต๊องแห้งมา มันก็บ่ม่วนกั๋นลู่ เปิ้นก็บ่ม่วน เฮาก็บ่ม่วน เออ เปิ้นก็บ่ม่วน เฮาก็บ่ม่วน ก็เอ็นดูกั๋นนะ ในฐานตี้เป๋นสหธรรม เป๋นสหธรรม ตุ๊เจ้าพระเณร บ่มีใผอุปถัมภ์อุปถาก เปิ้นจะอยู่ได้จาใดนะกั๋นเนาะ จาใดก็จ้วยอุปถัมภ์อุปถากวัดวา จะไปหื้อวัดวาได้หมอง จะไปหื้อ ตุ๊เจ้าพระเณรได้ มันบ่มีแล้วบ่ ก็เอาแหมแล้ว ญาติโยมก็บ่มีตี้ทำบุญแหมละ จ้วยบ่ลุ่มตุ้มติ้มกั๋นไปเนาะ ศรัทธาญาติโยมเนาะ จ้วยบ่ลุ่มตุ้มติ้มกั๋นไป จ้วยหอบอุ้มตุ้มปากั๋นไป อาตมาก็ผาถนา แล้วก็อู้หื้อญาติโยมได้ฟังกั๋นเข้าใจ๋กั๋น คนเฮาถ้าอู้กั๋นเข้าใจ๋กั๋นนะ มันม่วน ศรัทธาญาติโยม อันนี้อู้กั๋นแต๊ๆ นะ ถ้าว่าคนนึ่งอู้อย่างนึ่ง แล้วคนนึ่งกะลัดกะแล่งกั๋น มันก็บ่ม่วน ถ้าว่าอู้กั๋นโล่งส่งกั๋นปอ พริกบ้านเหนือเกือบ้านใต้ อ่ะ อู้ซื่อๆ เนาะ พริกบ้านเหนือเกือบ้านใต้ ถ้อยทีถ้อยอาศัยกั๋นดีกว่า ถ้อยทีถ้อยอาศัยกั๋น มันม่วนนะ ศรัทธาญาติโยมว่าใด ถ้าคนนึ่งไปอู้ แล้วคนนึ่งไปขัดคอเหีย มันก็บ่ม่วน ถ้าอู้กั๋นม่วนส่งกั๋นปอ เหมือนกับหมูไปก็ไก่มา พริกบ้านเหนือก็เกือมี บ้านใต้มีหยังปันกั๋นกิ๋น อย่างสมัยก่อนนั้นนะ โอ้โห มันม่วน อาตมาว่าอย่างอี้ดีกว่า เฮาบ่เอาใผเอามันนะ ถือเอาจารีตฮีตเก่าฮอยหลังเฮามา มีหยังปันกั๋นกิ๋น ปี้ฮู้สองน้องฮู้นึ่ง จี๊แจ๋งกั๋น อู้กั๋น โอ้ มันม่วนเนาะ ว่าไปว่ามาเวลาหมดละฮะ ศรัทธาญาติโยมว่า ช่วงแรกเวลาหมดไปแล้ว ลาคลื่นของป้ออุดมเน่อ 89.50 เมกะเฮิรตซ์ บ้านทุ่งเรดิโอ อาตมาจะลาคลื่นป้ออุดม กำเดียว คลื่นสีขาวอยู่กั๋นต่อเถิง 5 โมง คลื่นสีขาวอยู่กั๋นต่อ ต๋อนนี้ลาคลื่นป้ออุดมก่อนเน่อ ขอป้ออุดมมีความสุขความเจริญเน่อ ขอเจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย มาแล้วเน่อ ช่วงตี้สองของรายก๋านสารธรรมยามแลง วันนี้ วันนี้มันก็อย่างว่านะเนาะ วันนี้นะ อู้ซื่อๆ ว่า ข้าวละเอียด แก๋งบ่ใค่ละเอียด หรือว่าแก๋งละเอียด ข้าวบ่ละเอียด มันเป๋นจาใดต้านอาจ๋ารย์ ก็มันเป๋นบ่โหลโตเตไปเหีย ขึ้น ช่วงแรกนะ บึกก็เน็ตล่ม บึกก็วิทยุบ่ดัง ล่มไปตึงสองเลยครับ ล่มพร้อมเดียวกั๋นเลย ก็นั่นนะ แล้วเผื่อมันจะมาดีก็มันหมดเวลาแล้วเอียะ ช่วงตี้สองของรายก๋านสารธรรมยามแลง ยังปะกับอาตมาภาพ สามเณรรัก ปัญโญนันท์ แถมรอบนึ่งเนาะ เอาละศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาจะมาเล่านิทานหื้อญาติโยมได้ฟัง วันนั้นอาตมาเอาไปเล่าตี้ 104 เมื่อคืนวันอาทิตย์ตี้ผ่านมา อาตมาเอาไปเล่าตี้ 104 แล้วก็มีศรัทธาญาติโยมก็แสดงความคิดเห็นกั๋นขึ้นมา แต่ว่าคลื่นของเฮา คลื่นสีขาว เฮาก็บ่ได้ฟังหั้นละวันนั้น อาตมาก็เลยจักเอา 104 ปิ๊กคืนมาเล่าแหมกำเนาะ วันนี้อาตมาก็จะเอานิทานมาเล่า อาตมาหื้อจื้อเรื่องว่า เพื่อนหนอเพื่อน ตี้อาตมาเล่าตี้ 104 คืนวันนั้น อู้เถิง 104 ก็วันพูกเน่อ คืนวันพูกก็ปะกั๋น 3 ทุ่มเถิงเตี้ยงคืน ในคลื่น 104 รายก๋านธรรมะคลายเครียด โดยก๋านดำเนินรายก๋านโยม โยมปี้พิสมัย วันพูกนี้นะ ก็ทีมงานของโยมปี้พิสมัย แล้วก็ปี้หนานคำมูล ท่านอาจ๋ารย์ธวัช จักรวโร ท่านอาจ๋ารย์สมัคร ญาณสีโล แล้วก็ทีมงานธรรมะคลายเครียด หลวงพ่อนิพนธ์ ลุงหนุ่ย สันติธรรม วันพูกนี้ก็ทีมงานต่างๆ รวมเถิงอาตมาภาพ ก็จะได้ไปจัดรายก๋านตี้ 104 ในวันคืนวันพูก แล้วก็วันเสาร์อาทิตย์ แต่ตางอาตมานี่ก็ต้องทำความเข้าใจ๋ก่อนว่า ถ้าหากว่าฟ้าบ่คะลึ่งบึ้งบ้างนี่ อาตมาก็จะฮ่วมจัดอยู่ เพราะว่าอาตมาใจ๊ออนไลน์ ใจ๊ตางโทรศัพท์เนาะ ถ้ามันเป๋นฟ้าเป๋นฝนขึ้นมา อุปสรรคในช่วงก๋างพรรษา อุปสรรคในช่วงหน้าฝนเนี่ย มันจะมีปัญหาด้านฟ้าด้านฝนหน่อย ถ้ามันหลังพฤศจิกาไปนี่นะ เออ มันจะโล่งจ่างขว่างละ มันบ่มีฟ้าบ่มีฝนละ หลังพฤศจิกาไปเนี่ยมันเถิงจะดีเนาะ แต่ก็ถ้าอย่างใดอาตมาก็จะแจ้งตางผู้ดำเนินรายก๋าน เจ้าของรายก๋าน กำว่า เออ อาตมาจัดได้บ่ได้ ก้อยว่ากั๋นกำเนาะ ตะกี้อาตมาภาพได้เกริ่นหัวข้อนิทานเรื่องเพื่อนหนอเพื่อน มันเป๋นจาใดเพื่อนหนอเพื่อน มันมีสามเกลอ สามเกลอ ตี้สามเกลอนี้บ่ใจ้คนนะ ศรัทธาญาติโยม เป๋นสัตว์ ก็ได้แก่ม้า ควาย งัว สามเกลอนี้ ม้า ควาย งัว มันเป๋นอย่างใดเถิงเปิ้นฮ้องว่าสามเกลอ หรือม้า ควาย งัว มันเกี่ยวอะหยัง กำเดียว ฟังก่อน ฟังเป๋นอาจ๋ารย์บี้ ฟังวิจารณ์เตื้อ ถ้าอาตมาเล่าแล้ว อาตมาจะวางสายหื้อวิจารณ์เต๋มตี้ เดิมเมินมาละ สมัยตี้สัตว์ตังหลายเนี่ย ต้นไม้กาสัตว์กายังอู้ได้อยู่ จะยุคไหนบ่ฮู้นะ บ่ถามยุคละ ในสมัยนั้น หนังม้า ม้าเนี่ยมีหนังตี้ดำแล้วก็เป๋นบ่หลากสากเสก ส่วนหนังควายเนี่ยเป๋นหนังตี้งาม นี่ สมัยก่อนเปิ้นว่าอี้นะ หนังม้านี่มันเป๋นหนังบ่งาม มันมีสีดำแล้วก็บ่หลากสากเสก ส่วนหนังควายนี่เป๋นหนังตี้งาม ก็ทำหื้อม้าเนี่ยอยากจะได้หนังควาย เอามาใส่ไว้กับตั๋วเก่า เออ ม้านี่อยากจะได้หนังของควาย ก็พยายามหาอุบายตี้จะหื้อควายเนี่ยถอดหนังไว้สักตี้นึ่ง เปื้อว่าจะได้เอาหนัง จะได้แลกหนังของตั๋วเก่าไป มันจะเป๋นไปได้ก่อ มีอยู่ครั้งนึ่ง ควาย งัว กับม้านี่ก็ไปปะกั๋น งัวนี่มีของประจ๋ำตั๋ว คือไม้แส้ เปิ้นเอาไว้อะหยัง เอาไว้ปัดยุง เอาไว้ตี๋ยุง ตี๋หยัง แน่ แต่ก่อนงัวมีแส้ประจ๋ำตั๋วลอ ม้านี่มันมีหยัง หนังมันบ่งาม งัวมีเกิบตี๋นตวย งัวนี่มีเกิบตี๋นตวย เกิบตี๋นของงัวก็คือเป๋นเกิบตี๋นของม้านั้นนะ บ่าเดี่ยว งัวนี่เปิ้นมีเกิบตวย ม้านี่มันมีหยังละ หนังมันบ่งาม วันนั้นอาตมาก็บ่ได้เล่าเถิงเกิบสักกำ วันนั้น มันเล่าไปเล่ามา มันเพลินไปก็เลยนึกบ่เถิงสักกำ แต่มากึ๊ดจะได้ บ่ได้เสริมสักกำว่างัวแต่ก่อนเปิ้นมีเกิบตี๋นตวย เดิมทีเนี่ย ศรัทธาญาติโยม อย่างตี้อาตมาว่า หนังควาย หนังม้าเนี่ย มันเป๋นหนังบ่งาม หนังควายนี่มันหนังงาม เลื่อมแรดไป แล้วก็งัวนี่ก็มีแส้ เอาไว้ตี๋ยุง แล้วก็มีเกิบสุบตี๋น ทีนี้ก็ปรากฏว่ามีอยู่วันนึ่งสัตว์ตึงสามเนี่ยมาปะกั๋น ม้าก็เลยออกอุบายจวนควายไปเล่นน้ำ ไปสหาย ควาย นี่เนาะ เฮาไปเล่นน้ำตวยกั๋นบ่ เนี่ย ลักษณะของควายนี่มันติด เวลามันอู้มันติดอ่าง ศรัทธาญาติโยมเฮาจะเกยได้ยินญาติโยม ควายนี่เวลาตี้มันจะฮ้องเนี่ย กว่าตี้มันจะผดได้มันติดอ่างเนี่ยกำลอ ญาติโยมเกยฟัง ญาติโยมตี้เลี้ยงงัวเลี้ยงควาย เลี้ยงควายเนี่ยจะได้ยินควายอยู่ แต่สมัยบ่าเดี่ยวมัน ละอ่อนบ่าเดี่ยวบ่ได้ยินเสียงควาย ละอ่อนแต่ก่อนเฮาได้ยินเสียงควาย เวลาควายนี่เวลาตี้มันจะฮ้องกำเนี่ย กว่าตี้มันจะผดมานี่มันบ่ใจ้สะเล็กสะน้อย มันติดอ่าง มันติดอ่างลอ เวลามันจะฮ้องมันอี้ลอ ว้า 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 อี้ เขาว่าเหมือนแต๊เหมือนว่า เขาว่า ม้าก็เลยจวนควายว่า เปื้อน เฮาไปเล่นน้ำไป เนี่ย เฮาไปเล่นน้ำตี้แม่น้ำหั้น แต่เปื้อนจะไปลืมนะ ถอดหนังของเปื้อนเนี่ย เอาก๋องไว้นี่ เอาฮีมไว้ฮีมของเฮาหั้น ควายก็บอกว่า เฮาบ่ชอบเล่นน้ำนะ อันเฮาบ่ค่อยเล่นน้ำเต้าใดนะ นี่ลอ ควายก็บอกไว้ แต่ม้าก็บอกว่า เอ้ย เล่นไปเต๊อะนา นี่ งัวก็บอกว่า เฮานี่เล่นน้ำบ่ได้ เพราะว่าเฮานี่เปิ้นเอาดินปั้น มันบ่ค่อยสู้น้ำ ม้าก็บอกว่า เอ้ย พวกสูขี้ขลาดต๋าขาว เปิ้นหื้อเล่นน้ำตะอี้ ทำเป๋นสะดิดสะดิ้ง ทำเป๋นบ่ค่อยเล่น เอลอ จะเล่นก็บ่เล่น เอ ควายก็บอกว่าบ่เล่น เมื่อบ่เล่น ม้าก็ถ่มน้ำลายใส่ ทุย น้ำหน้าอย่างอี้ โถเอ้ย ควาย เนี่ย นั่นแหละ คนจึงฮ้องว่าไอ้ทุย ไอ้ทุย ก็คือมาจากตี้ม้าถ่มน้ำลายเข้าใส่นั่นแหละ ทุย บ่มีน้ำยา นี่ ดูถูกดูหมิ่นต่างๆ งัวก็เหมือนกั๋น ตั๋วใหญ่ แต่บ่มีน้ำยา กั๋วอย่างขี้ขลาดต๋าขาวอย่างนั้นอี้ ควายก็เลยตกลง อ้าว คนเฮาฆ่าได้หยามบ่ได้ อี้ลอ ควายว่า ฆ่าได้หยามบ่ได้ อ้าว มันเป๋นจะใดล้ำเหลือ ควายก็ลง งัวก็ลง ม้าก็เลยออกอุบายว่า เอาอี้ เปื้อนควาย ถอดหนังของเจ้าเนี่ย ไว้ฮิมตะฝั่งนี้ เอาไว้กู้กั๋นกับหนังเฮานี่ เอ๊ะ หนังมันถอดได้แต่ ถอดหนังออกกู้กั๋น แล้วทีนี้อาบน้ำแล้ว เฮาก็ก้อยเอาหนังมาใส่ของใผของมัน ควายก็เจื้อใจ๋อะ ถอดหนังของตั๋วเก่า เอาไว้ตะฝั่งฮิม เอาไว้ตะฝั่ง แล้วก็เอาไว้ใก้กับหนังม้า ใก้กับหนังม้า ศรัทธาญาติโยม แล้วมันจะเกิดอะไรขึ้น ก็เดี๋ยวก้อยว่ากั๋นเนาะ ทีนี้งัวก็ลงพ่อง งัวก็เอาไม้แส้วางไว้ งัวนี่นะ เอาไม้แส้ วางไว้ แล้วก็เอาเกิบสุบตี๋นวางไว้ ก็ฮิมหนังม้ากับหนังควายหั้นนะ พอเสร็จเรียบร้อยแล้วก็ปากั๋นลงอาบน้ำ เมื่อปากั๋นลงอาบน้ำ ม้ามันก็จ้องจะเอาหนังควายอยู่หั้นแหละโล ม้ามันก็หาโอกาส เอ๊ะ จะเยียะใดหื้อควายเผลอฮะ เยียะ ทีนี้ก็ควายก็เมื่อเล่นน้ำ ในสัญชาตญาณของควายมันชอบน้ำอยู่แล้ว ศรัทธาญาติโยม เมื่อมันชอบน้ำ มันก็เลยบ่ขึ้นฝั่งง่ายๆ เมื่อได้อาบน้ำแล้วก็อาบน้ำส่งสนาน ม่วนอกม่วนใจ๋แล้วอาบน้ำ ม่วนดำผุดดำว่ายอยู่แถวนั้น นอนเกือกน้ำไปหั้นน่ะ ม้าหันควายเผลอแล้วบ่ มันเผลออยู่ในน้ำ หั้นมันม่วนอยู่ในน้ำอะ ม้ามันก็ออกมาแหละ ออกมาก็เปียได้หนังควายก็สุบเข้าใส่ตึงเปี้ยเลยแหละกำนั้น เปียหนังควายได้ก็สุบ เอาสุบใส่ตั๋วเก่าก็โล่นขึ้นฝั่งก็ใค่หัวฮี่ฮี่ฮี่อะ ควายมันติดอ่างอยู่แล้วเดี่ย เผื่อควายมาหัน โห หนังตั๋วเก่าไป ม้าเอาหนังไปสุบเหียแล้ว ควายก็ตัก ควายก็เอิ้นไปแหละ แต่ว่าตั๋วเก่าติดอ่างอะ มะ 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 ม้า เผื่อม้าออก ม้าใค่หัวไปเลย ฮี่ฮี่ฮี่ แล้วก็ม้าก็ย่อมบ่เตื้อนะ เปียแส้ของงัว กับเกิบสุบตี๋นของงัวไปแถม งัวก็เหลียวผ่อม้าก็ เอามา เอามา ม้าก็ใค่หัวฮี่ฮี่ฮี่ เออ ม้าใค่หัวฮี่ฮี่ฮี่โล่น ควายก็มะ มะ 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 มันตันแล้วเนี่ย ตันแล้วเนี่ย ม้าใค่หัวฮี่ฮี่ฮี่ไปละ เออ นิทานเรื่องนี้ก็จบลง เออ แป๋ว่าควายมันติดอ่าง เนี่ย ไว้ใจ๋ ไว้ใจ๋ตาง วางใจ๋คน ก็จ๋นใจ๋เอง อาตมาว่า เนี่ย เพื่อนเนาะ เพื่อนน่ะ เพื่อนเราเผาเรือนน่ะ ศรัทธาญาติโยม ไว้ใจ๋กั๋นเกิน กึ๊ดว่าม้านี่คงจะบ่วอก เออ ความจริงถ้าอู้เถิงสัตว์ตี้มันวอก มันลอกแล่นน่ะ อย่างนี้มันก็มีแต่สมัยบ่าเนิ่นเถิงๆ เนาะ ศรัทธาญาติโยม เออ เฮาจะว่าสัตว์สมัยก่อนเป๋นสัตว์เป๋นสิ่งมันจะบ่วอกใส่กั๋น มันก็ยังว่ามีอยู่เนาะ ศรัทธาญาติโยม เออ อย่างม้าเนี่ย หนังมันบ่งามเนี่ย มันก็จ้องจวนเปิ้นลงน้ำประจ๋ำประจ๋ำเนี่ย พอเปิ้นลงน้ำแล้วมันก็ลักหนังเปิ้น ลักหนังควายไป ลักเกิบไป ในตี้สุดม้าได้สุบเกิบ งัวบ่มีเกิบ เออ ไม้แส้ตี้มันลักของงัวไป ในตี้สุดเปิ้นก็เอาไม้แส้นั้นนะ เอาไว้ตี๋มัน เอาไว้เฆี่ยนมัน เออ นั่น ท้ายก็บ่ได้หยังมา เออ ควายซ้ำมาติดอ่างเหีย เออ เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ เปิ้นเล่ามา อาตมาก็เล่าไป ก็เล่ามาหื้ออาตมา อาตมาก็เล่าไปอะเน่อ จะแต๊บ่แต๊อาตมาบ่ฮู้ ฟังกั๋นเอาม่วนกั๋นแล้วกั๋น เออ ฟังกั๋นเอาม่วนเอาเน่อ ศรัทธาญาติโยม อันนี้เป๋นนิทานตี้อาตมาเอามาเล่า หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น เป๋นเจี้ยก็ได้ เออ เป๋นเจี้ยก็ได้ เฮาฟังแล้วจะไปเครียด ฟังแล้ว เออ ฟังเอาม่วนเอา ฟังเอาเบาสมอง บ่ต้องเอาเรื่องอะหยังมาเครียดเนาะ ศรัทธาญาติโยมเนาะ กำเดียวอาตมาจะวางสายหื้อศรัทธาญาติโยมได้โทรอู้กั๋น วันนี้ก็ว่าเป๋นจะใดหา ฟังนิทานแล้วจะ ดีบ่ดีอย่างใด วันนี้อาตมาก็ ช่วงหลังๆ นี่อาตมามาจัดรายก๋านเมื่อวานนี่นะ มันบ่เหมือนเมื่อคืน ศรัทธาญาติโยม ถ้าเมื่อคืนนี่เฮาดำเนินรายก๋านไป เฮาสวดมนต์ก๋านหยังก๋านนะ มันฮู้สึกว่ามันโล่งนะ มันจะได้ฮู้ มันเป๋นรายก๋านของเฮาคนเดียวก็หมู่นะ เออ ถ้าเฮาเล่าเมื่อวานนี่มันบ่ใค่มีกำอู้หอ ถ้าเมื่อคืนนี่มันมีกำอู้ แต่เวลามันบ่นัก อาตมาเอาทุ่มกับสวดมนต์ เพราะว่าเฮาสวดมนต์ไปสวดมนต์ไปมันม่วนหอ สวดมนต์ออนไลน์เนี่ยเมื่อคืนเนี่ยนะ อ่ะ ศรัทธาญาติโยมอู้ไปก็ง่อมแต๊ อ้าว เจิญญาติโยมได้โทรเข้ามาเน่อ อาตมาวางสายแล้วเน่อ 0892140135 0892140135 เจริญปอน กราบไหว้สาเจ้าพระเณร โทรมาจากบ้านห้วยกานเจ้า แม่สายทอง ปะโต้ วันนี้เปิดหัวเลยเนาะ แม่สายทอง ชัดเจนดีเจ้า เออ ชัดเจนเนาะ เปิด ไหลไปจับพอดี จบตี้กัน ฟังธรรมะวันค่ำวันเนี้ย เอา บ่ได้ไปตางใดอยู่บ้าน บ่ได้ไปตางใดเนาะ เออ บ่ใค่สบายอันนั้นเอง บ่ใค่สบาย อันป้อดองก็เสียวันนี้ ไปเหียตะคืนนี้ สวดอภิธรรมกับเปิ้น ป้อเฒ่า อ๋อ ปะปู ตี้ไหน ตี้ไหน ปะปูเจ้า ปะปู อ๋อ ปะปู เจ้า อายุเปิ้น 81 ละ 81 โอ้ เสียวันนี้นะเจ้า อั้นกา เออ โอ้ เป๋นได้ออกเมื่อวานนี้ ชัดเจนดีเนาะ เมื่อวานนี้ก็เจ้า ชัดเจนเนาะ ก็ตึงออกกู้วันศุกร์หรือ ออกกู้วันศุกร์หรือ เออ อั้นกา เออ อั้นกา ก็ตึง วันนี้โชคดีเนาะ ออกกู้วันศุกร์ บ่ได้ไปไหนกันเจ้า เออ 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 ทุกวันศุกร์เลยเนาะ ทุกวันศุกร์น่ะ เจ้า เมินละหลู ได้เป๋น เจ้า เมินละหลู ตั้งแต่ธันวามาละหลู เออ ไหลซะแล้วไป เออ เจ้า เจ้า เออ วันนี้เป๋นนบุญนะกะ ครับ ไหลไปไหลมา จับพอดี เออ อาตมามาจับ จ้า วันศุกร์ตั้งแต่ธันวามาแล้ว เออ อั้น ดู กี่เดือนมาแล้วดู ก็ตอนนี้ได้ฟังแล้ว ก็นี่ได้ฟังแล้วเนาะ เจ้า ขอบคุณแม่สายทองเน่อ ก๋ำลังใจ๋เน่อ กับไหว้สาเจ้า ครับ โชคดีละเจ้า ครับ สาธุ สาธุเจ้า ครับ แนวกะว่า เออ แม่สายทองบ่มาสักวันศุกร์ แปลว่าเปิ้นบ่ฮู้ เออ แม่สายทองวางสายหื้อกำ ขอบคุณ เจริญปอน เจ้า นมัสการเจ้า จากตังใด จากตังใดหา แม่จันโสม จากแม่สาวเจ้า เออ แม่จันโสม เจ้า แม่จัน โอ้ อู้เรื่องอัน ตุ๊เจ้าบ่ใค่มีใผส่งเข้าวัดนี่นะ โอ้ เอ็นดูเนาะ เอา เอ็นดูนะ เอ็นดูนะ เอ็นดูขนาดละ น่า อ๋อ จะ เปิ้นมาบิณฑบาตตังบ้านแม่สมเพชรกะ เนาะ เจ้า ได้ ได้ แม่สมต้อนฮับอะเนาะ เจ้า เออ ใส่หน้าบ้านตึงวัน อ๋อ สาธุ ไปดู เออ โอ้ ไปบิณฑบาตก็บ่ค่อยได้เนาะ วัดก็บ่มีใผส่งอี้นะ โอ้ย เปิ้นยังอั้นล้ำเหลือ บ่ใจ้ก้า เออ มีนะ มีนะ มีอยู่เนาะ มี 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 เปิ้นแจ้งมาละ มี ตี้วัดนี่อัน ต่างคนต่างเอาไปส่งเนี่ยกะ ตี้วัดแม่สาวนี่นะ ครับ เอามีของกิ๋นก็มันดีกว่าขะใจ๋ใส่รถเครื่องไปส่ง แล้วก็ใส่หน้าบ้าน โตยเอง น่ากะ ไปแบบ กำกิ่วกั๋นไปเนาะ แม่สมเนาะ เจ้า ถ้ามีหยังก็กิ๋นกั๋นไปเน่อ ก็กิ๋นกั๋นไป กิ๋นกั๋นไป มีอันใดก็กิ๋นกั๋นไป มีอันใดก็กิ๋นกั๋นไป บ่าเดี่ยวนี้ ช่วงบ่าเดี่ยวนี้นะ ช่วงบ่าเดี่ยวนี้นะ เป๋นผักเป๋นไม้อะหยังอี้ก็บ่ว่ากั๋นเนาะ อ๋อ บ่ว่ากั๋น ก็ ปอ เตื้อแล้วก็ไข่ต้มเลยอะ ยังอัตภาพหื้ออยู่ได้ เจ้า ขอบคุณแม่จันสมเน่อ เจ้า เออ นมัสการนะเจ้า ครับ ฟังแล้วเอ็นดูเปิ้น ใจ๋อ่อน ใจ๋น้อย ใจ๋แต๋ง เจ้า นมัสการเจ้า ขอบคุณแม่จันสม แม่จันสม มณีจักร แม่สาว แม่อาย หลังกาดแม่สาว เจริญปอน กราบไหว้สาเจ้าเณร แม่สุแก้วเด้อ โอ้โห โอ้ นิทานน่ะ นิทานเอาเมื่อเอาคลายเครียดไป ปุโธ่ น้องใค่หัว เฮาอยู่บ่ดายอะเนาะ มันบ่ได้ไปตางใดอะ โอ้ น่า คลายความเงียบเหงาเด้อ ปอดี ปอดีม่วนเด้อเจ้า ปอดีปอม่วนเนาะ ปอม่วนเนาะ เจ้า ครับ คลายเครียดไปดู นั่นนะ โอ้ ครับ ดีเด้อเณรเด้อ โอ้ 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 แม่ฟังตลอดรายการนะครับ กู้สุขกู้วัน เออ อี้กั๋นเนาะ เจ้า เพราะว่า มะม่วง มะม่วงแม่สุแก้วเนี่ย ปี๋นี้เนี่ย มันบ่ติดเลย มันแล้งกะ เออ เปิ้นติดก่อนว่างตี้เปิ้นตั้งจ้อ เอ้ย คนดูแลก็ต๋ายไปเหีย มะม่วงเลยบ่ติด เออ เออ เป๋นหยัง บ่มีใผใส่น้ำ แก้ตั๋วใหม่ เออ แก้ตั๋วใหม่ เป๋นละกาครับ แก้ตั๋วใหม่ ปี๋หน้าหื้อมันดี เจ้า แก้ตั๋ว นั่นน่ะ แก้ตั๋ว แก้ตั๋วใหม่ เจ้า เจ้า ลูกใหม่หนังใหม่ คือกำลังใจ๋เจเจด้วยเด้อเจเจ ขอบคุณเน่อ ขอบคุณเน่อ เจ้า แม่อุ๊ยสุแก้ว เจ้า โอ้ คลายเครียดว่านั่งอยู่อี้มันฮ้อน อากาศฮ้อน เฮาก็บ่ฮ้อนนั่นแหละ ได้ไข้หัว ได้ไข้หัวพ่องเนาะ เจ้า สาธุเด้อเจ้าเด้อ ขอบคุณเน่อ ขอบคุณเน่อ เจ้า มันแหลกหนังกั๋นลอเนาะ ม้ากับควายมันเป๋นว่ามันเป๋นอย่างอี้ หนังควายก็เลยบ่งามไปเลย หนังม้ามันได้หนังงาม เจริญปอน กราบไหว้สาเจ้า ท่านอาจารย์ลีลา แม่พลอย เจ้า แม่พลอยฟังรายการต้นรายการ ดับหลายนาทีเหมือนกันนะเจ้า ดับไปหลายนาทีเนาะ วันนี้มันขาดกระท่อนกระแท่นไป 10 นาทีเลยอะ 10 นาทีเนาะ น่าจะอินเทอร์เน็ต เลยโทรหาน้องเจเจ ว่าใค่ถามว่า เออ น้องเจเจ อันเป๋น อันสถานีเป๋นหยังนี่นา ดับ พอดีน้องเจเจถ้าจะยุ่งเลยบ่ได้ฮับ อ๋อ ตะกี้ เออ แม่พลอยโทร แม่พลอยเป๋นคนโทร เออ เจเจก็หล่นใต้หล่นเหนือตวยเนาะ น่าจะว่าน้องเจเจถ้าจะยุ่งนี่นะ ถ้าจะยุ่ง เออ ตอนนั้นช่วงหลังนี่ชัดเจนดีเจ้า ช่วงหลังชัดเจนเนาะ ตั้งแต่ 3 โมง 32 นาทีนะเนี่ย ชัดเจนตลอด ชัดเจนตลอด เดี๋ยวเฮาค่อย เออ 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 ชัดตี้ไหนสักตี้เลย ครับ เจ้า แม่พลอยฟังตลอดอะ แต่โทร โทรก็อันสายแน่นเหมือนเดิมอะ สายแน่นเหมือนเดิมเนาะ สายแน่นน่ะเหมือนเดิม ครับ เจ้า ขอบคุณแม่พลอยเน่อ เจ้า ครับ สวัสดีครับ แม่ น้องเจเจครับ แม่พลอย แม่พลอย เออ อี้กาดสีถ้อย อำเภอฝาง แหมบึ้นก็เอาอันน้ำมนต์จากหลวงป้อเน่อ แม่พลอย เออ บึ้นเอาน้ำมนต์จากหลวงป้อเน่อ เจริญปอน นมัสการเจ้าลูกเหลน แม่อินทนิลเนาะ แม่สมพัดเจ้า เออ แม่สมพัด เออ เสียงเปิ้นเหมือนกั๋น แม่สมพัด แม่ย่อยสันทราย แม่สมพัด เจ้า เจ้า ฟังก็ม่วนดีเนาะ เสียงม้าครับ เออ ควายก็เลยได้หนังมางามกะ อ๋อ ควายก็เลยได้หนังมางาม หนังบ่หลากสากเสกอะ ม้าก็ไข้หัวพุ้นละ เออ ม้าไข้หัวฮี่ฮี่ฮี่ไปอะ ควายมันเมาจ๊า ถ้าจะแต๊น่ะ ควายมันให้ติดอ่างแต๊ น่ะ ควายมันติดอ่างเหรอ มะ มะ กว่ามันจะโพสต์อะ เออ มะ มะ เผื่อม้ามันไปแล้วเนี่ย แล้ว แม่ม้าเอาหนังไปพุ้นแล้ว เออ ม้าเอาหนังไปบ่ ฮี่ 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 ไปบ่ งัวก็เอามา เอี่ย เป๋นก๋ำลังใจ๋หื้อลุงเดนเน่อ ครับ และดีเจโตย ครับ เจ้า ขอบคุณเน่อ แม่สมพัดเน่อ เจ้า แม่สมพัด แม่ย่อยสันทราย ครับผม แล้วก็เดนเน่อ แม่สมพัดเน่อ เออ เดี๋ยว เดี๋ยว เปิ้นบ่ได้วางสาย เมื่อเปิ้นบ่วางสายมันก็ยาก เจริญปอน มาตี้จ้ะเจ้า ยายพรมาแล้ว ยายพร ล้องัวแดง สันก๋ำแปงเจียงใหม่ ยายพร ฮ้อนก่อ ฮ้อน นี่ก็เปิ้นมาแอ่วหาเนี่ย เปิ้นมาแอ่วหา เออ ใผมาแอ่วหายายพรหา เปิ้นว่า เกยโทรไปหาตุ๊ลุงยองว่ะ แล้วเปิ้นบอกเกยไปหาตุ๊ลุงยอง อ่าน แล้วก็เปิ้นเลยจดมาแอ่วหาเนี่ย ยายพรคนใดเอี้ย อ๋อ เปิ้นมาแอ่วหายายพร แอ่วหา เปิ้นใค่หัน แล้วใค่ฮู้จักกั๋น เปิ้นใค่หันคนงาม เปิ้นใค่หันคนงาม เออ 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 ยายพรเข้ามาใหม่เน่อ หลุดไปเหียยายพรอ่ะ 089 214 0135 แม่เพ็ญ เจ้า ไหว้สาเน่อเณรเน่อ แม่เพ็ญ แม่เพ็ญ เจ้า เดี๋ยวนี้ชัดเจนดีเน่อ ชัดละอย่า ตี้ต๋อนแรกนี่ก่ะ แล้วก็เลยโทรหาเจเจเนาะว่า อัน วันนั้นซ้ำกั๋นอยู่เน่อเนาะ ก็เลยกั๋นเนาะ มันซ้ำกั๋น วันนี้มันเน็ตมันล่มเนาะ เน็ตมันเกิดล่ม แม่นละ ครับ เดี๋ยวนี้ดีแล้ว สบายแล้วเนาะ สบายแล้วเนาะ เจ้า เจ้า เออ ครับ เป๋นก๋ำลังใจ๋เณรเน่อ ครับ กับเจเจเน่อ ครับ ครับ โอ้โห เจเจเน่อ ครับ อันนี้ ครับ เดินทางปลอดภัยนะเณรเน่อ ครับ เจ้า เจ้า ไหว้สาเจ้า ครับผม ขอบคุณแม่เพ็ญ หญิงไทยหัวใจเพชรมาละ หญิงไทยหัวใจเพชรเนาะ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์เณรลักษณ์ อ้าว จากตางใด ป่าบงเวียงฝางเจ้า อ๋อ แม่พันธุ์ เจ้า ฟังอยู่ ม่วนดี นะ ม่วนดีเนาะ แม่พันธุ์ ม่วนดีเนาะ เจ้า ม่วน ฟังตั้งแต่เจ๊าแล้ว ฟังตั้งแต่อัน ท่านอาจ๋ารย์เณรลักษณ์ออกใหม่ๆ แล้ว แต่ต๋อนหัว ต๋อนแรกนั่น เสียงบ่ค่อยดีเนาะ หายไป เออ มันล่ม ครับ มันล่ม เน็ตมันล่มไป เจ้า เจ้า ม่วนอยู่ ฟังม่วน ฟังอยู่เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ครับ ฟังกู้ต๋นกู้องค์นะ แต่เจ๊าก็ฟังอันตุ๊ลุงเจ้า ฟังตุ๊ลุงเนาะ เจ้า กราบไหว้สาเจ้า เออ ขอบคุณแม่พันธุ์ ไหว้สาเจ้า ขอบคุณแม่พันธุ์ เอา ฝางสันทราย ฝางสันทรายมาละ เจริญปอน เจ้า นมัสการเจ้า มาแล้วเน่อ มาแล้วเน่อ สวัสดีเจ้า เจเจ ก็เดี๋ยวถามว่าปี้บ่โทรหา แต่กึ๊ดเติงหาอยู่นะ กึ๊ด ตอนลูกก็โทรหากั๋นพ่องนะ ครับ โทรหากั๋นพ่องเนาะ วันพูกนะ เยี่ยมกั๋นเนาะ หลัง 4 ทุ่ม วันไหนฮะ เดี๋ยววันวิสาขบูชา รายการเฮา รายการธรรมะคลายเครียดเฮามีก๋านออกอากาศตี้ไทยทีวี ช่วงบ่ายโมงเจ้า เออ ก็ออกอากาศไปแล้ว อ๋อ ก็จะมีเหตุการณ์ตี้เฮาจัดรายการน้อยๆ เนี่ย อ่ะ ครับ 3 ชั่วโมงก็เหลือน้อยเดียว เอาเป๋นพิธีไปได้เนาะ ก็ถือว่าเฮาก็ โอ้ ไปออก เฮาบ่น่าเจื้อนะว่า เออ รายการเฮาจะดังไปขนาดนั้นนี่เนาะ นั่นเนาะ โอ้ บ่ฮู้ว่า ดีละ ใผไปบอกเปิ้นเหมือนกั๋นนะ เจ้า ขอบคุณนักๆ สำหรับคนตี้เป๋นนักข่าวหื้อเนาะ แล้วก็ขอบคุณหลายๆ ตี้เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า ขอบคุณนะเจ้า ครับ ขอบคุณดีเจด้วย เจ้า นมัสการนะเจ้า ครับ ครับ เจ้า เจริญปอน นมัสการเจ้า มา ยายพรมา เดี๋ยวๆ ยายพรปิดวิทยุก่อน เออ เพราะวิทยุยายพรมันดัง ยายพรปิดวิทยุก่อน สุมาเต๊อะ เออ เอา ปิดไก๋ๆ นะ เออ เอา ว่าไป วันนี้มีอะไรว่าไปเลย อันว่า ตุ๊ลุงว่า อันเอากลอนหื้อมีหลักหมื่นอะ ก็น่ากะ อันน่ากะมีว่า มีน้อยเดียว น้อยเดียว อ้าว ว่าไปเลย น้อยเดียว มาแอ่วแหเลย ไปเล่นนี่เลย เออ อันเนี่ย จะมี ในชีวิตเราเนี่ย ชีวิตเนี่ย ย่อมแปรผัน สิ่งสำคัญ อย่าประมาท สิ่งผิดพลาดคือบทเรียน สิ่งพากเพียรคือพลผล สิ่งช่วยคน ช่วยตนคือปัญญา สิ่งบิดาคือบุญคุณ ผู้ค้ำจุนคือพ่อแม่ ผู้เสริมแก้ คือครูบาอาจารย์ สิ่งบันดาลคือเมตตา ยอดปรารถนาคือความสุข สิ่งเรื่องทุกข์คือศีลทาน สิ่งเป็นมารคือความอยาก พาลำบากคือความเกียจคร้าน ใจเบิกบาน ไม่เป็นหนี้ ความผุนปี้คืออบายมุข พาให้สุขคือธรรมะ มีภาระยัง คือยังไม่ตาย เลิกวุ่นวายคือทำจิตใจให้ว่าง ใจต้องห่างจากกิเลสตัณหาและอุปาทาน ขอตั้งใจปฏิภรณ์วรรัตน์ เพื่อสวัสดิ์พัฒนาสถาผล อายุ วรรณะ สุขะ พละ ให้ผ่านพ้นอุปสรรค สิ่งหลีกภัย มุ่งสิ่งใดให้ได้เยียงใจคิด ผลสำเร็จ สำเร็จได้สมใจหมาย เหล่าศัตรูผู้คิดร้ายจึงเสื่อมคลาย ความมุ่งหมายจงประสบพบสุขเกย เจ็บไปเลย ครับ อันนี้ เออ อ้าว ขอบคุณนักๆ นายพรเน่อ เจ้า นมัสการเจ้า อยู่ดีมีสุขเน่อ ยายพร โด ขนาดน้อยเดียวนะ เออ ถ้าว่าบทฝากบทกลอนสักบทเต๋มๆ นี่ โอ้โห ขนาดน้อยเดียวนะ ยายพรนี่ ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่ มาแล้วเน่อ อ้าว โทรมาแถม 089 214 0135 มีก่อ มีก่อโทรเข้ามา ศรัทธาญาติโยมจะอยู่จุดไหนตังใด เจริญปอน เจริญปอน เอ้า นมัส ไหว้สาเจ้า เออ ว่าจะได้ อาจ๋ารย์เณรลักษณ์ เออ เณรน้อย เออ ใค่ฮู้ว่าตี้ว่าเปิ้นไปใส่บาตรวัดตี้ไหน เออ อันนี้ต้องโทร ออกนักเนาะ โทรมาหลังไมค์เน่อ อันนี้อาตมาบ่อาจจะบอกได้เน่อ หน้าไมค์อาตมาบ่บอกเน่อ มีแต๊บ่ใจ้นิยายเนาะ เออ มีแต๊นะ ถ้าจะได้ก็โทรมาหาอาตมาหลังไมค์ หลัง 5 โมงเน่อ 5 โมงกะ หลัง 5 โมงเน่อ หลัง 5 โมงเน่อ หยัง หยัง มันออกหน้าไมค์มันบ่ดี ถ้าญาติโยมจะถามอันใดก็ขอหื้อเป๋นหลังไมค์ก็แล้วกั๋นเนาะ อันนี้ถ้าจะเป๋นแม่เกี้ยว เออ แม่เกี้ยวอวดร่างแม่นก่อ ตะกี้ น่าจะเป๋นแม่เกี้ยวอวดร่างเนาะ ตี้โทรมาตะกี้อาตมาก็บ่ได้ตันได้ถามเปิ้นสักกำ 0892140135 เอามีก่อ มีโทรเข้ามา ศรัทธาญาติโยมปอมีเวลา เอาสายว่างละเน่อ สายว่างละ เมื่อสายว่าง น้อมเจิญเจริญปอนคณะศรัทธาญาติโยมได้โทรอู้กั๋น ว่าอยู่จุดไหนม่องใด ถ้าสายเมื่อวานนี่ สายเมื่อวานนี่ของอาตมาบ่นัก เออ ถ้าสายเมื่อคืนนี่ญาติโยมก็ว่าหาเมาะ ว่าอาตมาฮักเบื้องย่ำแคม ฮักเบื้องย่ำแคม ลำเอียงฮับสายคนนั้น ก็ ก็มันมานัก อาตมาก็บ่ใจ้ฮู้ลู่ อาตมาก็บ่ใจ้ฮู้ลู่ว่าเป๋นใผ บางคนก็ว่า คนตี้เปิ้นเกยนะ เปิ้นฮับ คนตี้เปิ้นบ่เกยบ่ฮับ เอ๊ะ บ่มี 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 อาตมาว่าเลย บ่มี อันนี้บอกกั๋นเลยว่าบ่มี เจริญปอน สวัสดีน้องเณร ครับผม นมัสการครับ เมื่อกี้ได้ยินเสียงโยมพิสมัยกำลังตื่นนอนจ้า มาแล้ว มาแล้ววันนี้ บอกโยมสุแก้วครับ ก็จะฝากละอ่อนไปย่าสารครับ โยมสุแก้วอะ ครับ ก็จะฝากเจ๊เจ๊ไปช่วยรดน้ำเต้าม่วงให้โยมแม่สุแก้วประจำน่ะ ว่างก็โยมเจ๊เจ๊ โยมสุแก้วก็เลยมีคนรดน้ำเต้าม่วง ม่วงแล้วไม่ติดเหรอ ครับ ฮัลโหล ครับผม อ๋อ อ่านก่อนสักหน่อยเนาะ ครับ นิมนต์เลยครับ อายุขัยในมนุษย์นี้น้อยนัก หากช้าชักจะเกินกาลสุดแก้ไข เพราะบางคนอาจตายก่อนถึงวัย มรณะภัยนี้ไม่รอให้ต่อรอง เป็นมนุษย์สุดแสนดีมีโอกาส มีปัญญาเฉลียวฉลาดกว่าสัตว์ผอง ขอวิงวอนทุกท่านหมั่นไตร่ตรอง ยึดพระธรรมมาประคองในดวงใจ เป็นนิสัยเป็นปัจจัยในภพหน้า เป็นปัญญาบารมีชี้แจ่มใส เพื่อไม่หลงเพลิดเพลินดำเนินกาย เชิญท่านใช้เป็นรับธรรมเมื่อยามแลง จบ ขอฝากถึงโยมแม่แสงส่งลูกหน่อย อย่าลืมวิทยุไว้หน้าตะกร้ารถนะ เดี๋ยวโดนขโมยนะ โยมแม่แสงส่งลูกอะ ปากคา สวัสดีเณร ครับผม นมัสการครับ หลวงพ่อนิพนธ์นะ มาแล้ว หลวงพ่อนิพนธ์ เจริญปอน ติดแล้วเน่อ 48 เจริญปอน กราบไหว้สาเจ้า จากตางใด จากบ่าไก้บ่าไก๋เจ้า บ่าไก้ จ๋ำบ่ได้แล้วเนาะ ฮะ ตางใด ตางใด จ๋ำกั๋นบ่ได้แล้วเจ้า เจ้า อ๋อ โยมปี้ อ๋อ อ๋อ นึกว่าอัน บ่ใจ้ มันมาหลายสายเนาะ ครับ ครับ เป๋นจะใดบ้าง สบายดีเจ้า อ๋อ สบายดี อ๋อ สบายดีโยมปี้ ฝากความคิดถึงไปหาเจเจเต๊อะ ครับ จ้ะ หื้อกำลังใจ๋พระอาวเต๊อะเน่อพระอาว ครับ ก๋ำลังใจ๋เหมือนกั๋นเน่อ เจ้า ฟังกู้รูปกู้ต๋นกู้องค์เน่อ ครับ อยู่ดีมีสุขเน่อ เจ้า กราบไหว้สาเจ้า ครับ โยมปี้อยู่ดีมีสุขเน่อ โยมปี้ ปี้สาวของอาตมาเนาะ โยมปี้ศศิธร ป๋ามี ลูกสาวป้อหมอ ป้อ เจริญปอน ขอสาธุลูกเณร อ้าว จากตางใดป้อ ป้อบุญมีก้า แหม ป้อบุญมี โอ้ย เจ จ๋ำได้ก็ ได้กะ เจ้าเจเจ ป้อบุญมี ป้อบุญมีท่าน ป้อบุญมี เมืองก๋าง ครับ ฟังท่านเมื่อตะกี้เด้อ ฟังตะกี้แล้วเนาะ ครับ ฝนตกก่ะ เณร ฝนตกว่ะ บ่มีวันเนี้ย ปี๋หน้า ปี๋หน้าท่านเป๋นพระครูเด้อ เอาอย่างอี้กะ เฮาอยู่อี้มันม่วนดีลอ ป้อบุญมี ครับ เฮาอยู่อี้ ม่วน เฮาอยู่อี้ ม่วน เฮาสบายใจ๋ดีลอ มีหลัก ฮะ ผมถามหน่อยละ อ๋อ ถามมาเลย มา ผมเอาพระพุทธเจ้าพระรูปสององค์เนาะ ฮะ เอาไว้บนเต๋นเบนหน้าล่องใต้เป๋นหยังกั๋น เบนหน้าล่องใต้เนาะ ครับ ครับ ก็เดี๋ยวบอกหื้อเน่อ ก็เดี๋ยวบอกหื้อเน่อ ครับ ครับ ก็เดี๋ยวบอกหื้อป้อบุญมี เล่นไล่อยู่ดีมีสุขเด้อ ครับ หาลูกพายกับจีจีด้วยเด้อ สาธุ สาธุ ป้อบุญมี ครับ ครับ ไหว้สา ไหว้สา ครับ ป้อบุญมี ป้อบุญมีนี่อยู่เมืองก๋าง น้ำตกแม่ก๋าง เออ ตี้ไปอุทยานก็บ่ได้เข้า บ่ได้ บ่ฮู้ตี้บ้านป้อบุญมี เออ แล้วก็อีกอย่างก็บ่ได้แว่ตวยวันนั้น ตี้ไปคราวแล้ว เพราะว่าหยัง เพราะว่าเฮาไปประชุม กว่าจะเลิกประชุมได้ก็ เออ เปิ้นปิ๊กกั๋นวุ่นๆ เฮาบ่ปิ๊กก็บ่ได้ บ่ปิ๊กก็จะบ่มีรถปิ๊ก นี่ก็ศรัทธาญาติโยม มีโอกาสก็เน่อ ป้อบุญมีจะไปเอี่ยวนะ ปอได้ไปตางน้ำตกแม่ก๋างก่อน ว่าบ้านป้อบุญมีอยู่ไหนนะเนาะ เออ จะไปเอี่ยวเถิงตี้กำหมอ เดี๋ยวนี้ไปบ่ได้เตื้อ ช่วงโควิดนะ โควิด อาตมาไปฟังเพลงใผมาฮ้องเนี่ยฮะ โรคโควิด วิด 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 เออ วิดแต๊วิดว่านะ โควิด มันวิดใต้วิดเหนือ เจริญปอน ครับผม อ๋อ ฟังม่วนดีนะครับ นิทานนะครับนะ อ๋อ จากตางใด มาจากแม่มาว หนองบัวฝางนะครับ แม่มาว บ้านแม่มาวขี้เหล็กกะ ครับ มันใก้ๆ กับแม่มาวขี้เหล็กอะครับ อ๋อ มันเป๋นบ้านแม่มาวเหมือนกั๋น ครับ เออ แม่ปานีบ่โทรมานะ มม ครับ นี่มันตลกดีเนาะ เออ ตลกเนาะ ครับผม เออ อี้กะ เป๋นก๋ำลังใจ๋กั๋นไป ครับ สายว่างบ่ได้ผม อันนี้ได้นะครับ ถ้าสายบ่ว่างนี่ผม อันนี้บ่ได้ครับ อ๋อ โทร โทรบ่ได้ มันโทรบ่ติดเนาะ ครับ อ๋อ คือมันน่าจะจ้างโทรขนาดจนจบรายการนะครับ ต้องปุ้นเนาะ เออ ถ้าจะหื้อมันสายนักนะ มันเมื่อคืนวันอังคาร วันศุกร์นี่ อ๋อ วันศุกร์นี่รายการอาตมาบ่ปอมีนัก สบายดีอาจ๋ารย์ สบายดีก่อครับ โอ้ อาจ๋ารย์ สบายดี สบายดี ครับผม ขอบคุณเน่อ ขอมางานใจ๋เจ้าหน้าเนาะ ครับ ครับผมครับ สวัสดีครับ ขอบคุณเน่อ ตะกี้นี่ป้อบุญมีถามมาว่า เอ พระเจ้ามีสององค์ พระพุทธรูป เปิ้นว่าอัน เปิ้นเอาเบนหัว เปิ้นเอาหน้าไว้ล่องใต้ จะเหมาะก่อ เอ ตังเฮานี่เฮาจะเอาขึ้นเหนือกับ เอาหน้าเปิ้นขึ้นตังเหนือแล้วก็ตะวันออก หรือตะ นี่เนาะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ลุงเณร เออ จากตังใดนี่ แม่อยู่บ้านทา แม่ฝนตก บ้านทาฝนตกกะ เจ้า เออ แม่หยัง บ้านก็ม่วนดีเนาะ แม่จื้อแม่หยัง แม่บัว แม่บัว เจ้า แม่บัว แม่บัวอยู่แม่ทาละปูน เจ้า เออ ฝนตกโดดนักเนาะ ตกเมื่อใดวันนี้นะ เจ้า บ่าเดี่ยวนี้นะ ตกตั้งแต่ 11 โมงมาเถิง 2 โมง ปะโธ่ เออ ฝนตกนักจังเลยว่า บ่ได้โทรไปหาลุงเณรเอ้ย วันนี้ บ่เป๋นหยังอะแม่ เออ มีโอกาสก็ก้อยโทรมาเนาะ เจ้า ครับ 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 เออ เป๋นห่วง ยินดีเน่อ ลุงเณรเขาดู ครับ เออ เออ ขอบคุณเน่อแม่เน่อ เจ้า ขอบคุณ ไปก่อนเจ้า อันนี้ก็แม่บัว แม่บัวนี่อยู่ไหนก็ อำเภอแม่ทา ละปูน แม่ทานี่เปิ้นมีหลายบ้านทา ทาดอยข้าง ทาดอยแจ้ บ้านทามันมีหลายทา เนาะ ศรัทธาญาติโยม อันนี้ก็ ตะกี้ป้อบุญมีถามว่า เอ๊ะ พระเจ้านี่เฮาเอาหน้าเปิ้นล่องใต้นี่เป๋นหยังก่อ มันใค่ มันจะผิดแบบไปหน้อยเนาะ ถ้าจะหื้อดีก็ ถ้าเฮาอยู่ตางบ้านก็เอาหน้าเปิ้นมาตะวันตก หรือว่าด้านขึ้นเหนือเนาะ มันจะเหมาะนะ แต่ก็ถ้ามันจ๋ำกัดด้วยสถานตี้ก็บ่เป๋นหยังอะเนาะ ป้อบุญมี ถ้ามันจ๋ำกัดด้วยสถานตี้เนาะ เจริญปอน เจ้า รอบสองเด้อ แม่น แม่สุแก้วนะ ตะกี้แม่สายบัวหั้นน่ะ บ้านทาน่ะ บ้านทาต้งหลวง ทาต้งหลวงนี่เนาะ แม่สายบัวหั้น ลูกเปิ้นมาอยู่หิมบ้านแม่สุแก้วนี่เด้อ แม่สุแก้วกึ๊ดเติงหื้อเปิ้นเด้อ บอกหื้อเปิ้นตางโทรศัพท์เนี่ย หั้น แม่สายบัวน่ะ เปิ้นมอกเดียวกั๋นตึงแม่สุแก้วเนี่ยเจ้า หั้น เปิ้นฮู้จักกั๋น ลูกเปิ้นเป๋นปลัดเจ้า อ่าน กึ๊ดเติงหาแม่สายบัวเมินนะ เปิ้นบ่โทรเจ้า อ่าน เจ้า เอิ้นตางโทรศัพท์เนี่ยเด้อ แม่สายบัว หมั่นเอิ้นมาเด้อ อ่าน เจ้า เปิ้นฮู้ ลูกเปิ้นเป๋นปลัด ปลัดอำเภอนะเจ้า เปิ้นฮู้จักกั๋น เจ้า เป๋นเซลล์กั๋นค่ำซ้ำอะ อ้าว ขอบคุณแม่สุแก้วเน่อ เจ้า ได้ยินเปิ้นโทรนะ ก็แม่สุแก้วเลยโทรแถมอะ เจ้า ขอบคุณ ไหว้สาเด้อเณรเด้อ ขอบคุณเน่อ เจ้า แม่สุแก้วเน่อ เป๋นว่าเปิ้นเป๋นเปื้อนเดียวกั๋น ไอ้เฮาก็บ่ฮู้ เจริญปอน ต้านเป๋นหยังเนาะ บ่ได้เป๋นหยังเนาะต้านเนาะ บ่เป๋นหยัง ถ้าว่ามันจ๋ำกัดด้วยตี้ด้วยหน มันก็บ่เป๋นหยังป้อเน่อ ครับ เอาต๋ามตี้ป้อ แล้วก็ เมื่อก่อนก็เอาไว้ เมื่อก่อนก็เอาไว้บนหัวเนาะ เป๋นหน้าฝนตกบ่ดี เพราะว่าเป๋นหน้าฝนตกเนี่ย แล้วมันก็อยู่ตี้ว่าป้ออยู่ตึงวันนี่ป้อสบายก่อ มันมีปัญหาหยังก่ออีกอะ บ่มีหยังเนาะ นะครับ ลูกโตเนี่ย มาฮ้องเนี่ย ทำมาข้าว ว่าอยู่ตึงวันนี่มันบ่ได้มีปัญหาหยังเนาะ ในบ้านเนาะ มีครับ บ่มี ครับ ฮะ เอาข้าว นกเหีย หื้อไก่เหีย นกนักกะ มีครับ มีหยังสบายใจ๋ต้าน ถ้ามีหยังก็บ่ต้องไปคุยเปิ้นนะ มีหยังก็ปล่อยเปิ้นอยู่อั้นนะเน่อ ย้ายสองสามเที่ยวแล้วต้าน โอ้ ถ้าว่ามันบ่มีหยังก็บ่ต้องไปย้ายเปิ้นละ ครับ ยังหลับดีฝันดี อันนี้บ่ อันเป๋นหยังเน่อ นะครับ ถ้าวันเดี๋ยวหลังไมค์เด้อ ครับ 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 ได้เลย ครับผม ไหว้สา ป้อบุญมี อ่ะ ป้อบุญมีมารอบสอง แม่สุแก้วมารอบสอง อ่ะ ตอบเก๋ยเน่อ ถ้ามีหยัง แต่ว่าจะหื้ออาตมาช่ำชองจริงเรื่องของก๋านย้ายพระย้ายหยังนะ อาตมาก็บ่เก่ง แต่จะตอบไว้เบื้องต้นบ่ได้ เจริญปอน อ้าว ไหว้สาเณรลักษณ์ อ้าว ตังใดนี่ กก เจ้า อ้าว กก กาดก้อมแม่บุญ เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า วันพูกนี้ถาม วันพูกนี้ตายปัญหาแหมเน่อ วันพูกนะ เจ้า พูกก็ได้แหมกะ แล้วพูกก็ปากั๋นแหมเนาะ แม่บุญ เจ้า แม่บุญนี่สุดยอดนะ เด้อ ไหว้สาเจ้า แม่บุญนี่สุดยอดนะ ก๋านตอบปัญหาของเปิ้นนี่นะ ถ้าเน็ต แม่บุญ กาดก้อมประตู๋เจียงใหม่ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากตังใด จากบ้าน จากศพแม่ข่าเจ้า ศพแม่ข่า อำเภอฝางกะ บ่ใจ้เจ้า อำเภอหางดงเจ้า โอ้ ศพแม่ข่าหางดงเนาะ แม่หยังฮะ ตี้ออกรายก๋าน ทำให้ใครเครียดนะเจ้า แม่หยังก่อ แม่หยังกะ จื้อแม่สมเจ้า อ๋อ แม่สมเหมือนกั๋น สมเอย สมงาม เออ เออ ฟังอยู่เน่อ ม่วนดีเน่อ ครับ โอ้ แม่สมนี่อารมณ์ดีนะ แม่จันสม แม่อายก็อารมณ์ดี หันอันโทรมาก็เห่อขึ้นเลิศๆ อะน่ะ เออ อ้าว ขอบคุณเน่อ เวลาอาตมาหมดแล้วเน่อ แม่สม เออ กดไหนก็ได้ เฮ้ย บ่ค่อยติด อ้าว ขอบคุณเน่อ เวลาหมดแล้ว ขอขอบคุณก่อนเน่อ เอาละ เวลาอาตมาหมดแล้วเน่อ ขอนำรายก๋านอำลาศรัทธาญาติโยมไปก่อน ไว้วันศุกร์หน้าเน่อ วันศุกร์หน้าก้อยมาปะกั๋นใหม่ แล้วก็วันอังคาร 2 ทุ่มเถิง 4 ทุ่ม วันอังคาร แล้วก็วันศุกร์ 3 โมงเถิง 5 โมง ก็อาตมาก็จะมาดำเนินรายก๋าน วันนี้ผิดพลาดด้วยประก๋านฉันใด อาตมาภาพขอฮับผิดชอบแต่เพียงผู้เดียว ขอศรัทธาญาติโยมอยู่ดีกิ๋นหวานตานต้อม มีความสุขความเจริญเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง